ఓ పెద్ద సరస్సు రకరకాల నీటి పక్షులతో కళకళలాడుతూ ఉండేది. అందమైన హంసలు అక్కడ విహరిస్తుండేవి. ఆ పరిసరాల్లో ఉన్న కాకికి హంసల పట్ల అసూయ కలిగింది. తెల్లటి ఈకలతో అవి సుందరంగా ఉన్నాయి. వాటి స్వరాలు వీణుల విందుగా రాగాలు పలుకుతుంటాయి. తానేమో అందంగా లేదు. తన కూత కర్కశంగా ఉంటుంది. హంసల్ని మెచ్చుకునేవాళ్లెవరూ తన వెకపు చూడనేనా చూడరు. అందుకే వాటికంత గర్వం. వాటి పొగరణ చాలన్న గట్టి కోరిక కాకికి కలిగింది. అది సరస్సు నడుమ ఒయ్యారంగా ఈదులాడుతున్న హంసల్రాజు తల చుట్టూ ఎగురుతూ, ఏమోయ్, నువ్వేనా హంసల్రాజువి? నిన్ను గురించి నువ్వేమనుకుంటున్నావ్? ఎందులో నీ గొప్ప? మా కాకుల కంటే మిన్నగా నువ్వెగరగలవా? నాతో పందెంకాయ చూద్దాం అంది డాంబికంగా. నీతో నాకెందుకు పోటీ? అంది రాజహంస సౌమ్యంగా. భయపడుతున్నావా? అంటూ హేళనగా నవ్వింది కాకి. ఒంటిరెక్కతో కాసేపు, వంకరటింకరగా కాసేపు, పల్టీలు కొడుతూ కాసేపు ఎగిరి చూపించింది. చూశావా నా విన్యాసాలు? నువ్వు నన్ను గెలవలేవు అంది అట్టహాసంగా. ఆకాశంలో నాకంటే ఎక్కువసేపు ఉండగలనన్న నమ్మకం నీకుంటే పోటీకి సిద్ధమే అంది హంస. ఆ రెండూ ఒక్కసారిగా ఆకాశంలోకి లేచాయి. కాకి వేగంగా ముందుకెళ్ళిపోయింది. వెనక వస్తున్న హంసను అపహాస్యం చేసింది. హంస మెల్లగా ఎత్తులకెగురుతూ, ఏదీ, నాలాగా మేఘాలను దాటుకో చూద్దాం అంది. హంస కంటే తక్కువ కాకూడదని కాకి కూడా పైపైకి పోసాగింది. అప్పటికి అది అలిసిపోయింది. కళ్ళు బెర్లు కమ్మాయి. అది గమనించిన హంస, ఇక నీ వేగం ఏ పాటిదో చూపించు అంటూ ముందుకు దూసుకుపోసాగింది. ఆ వేగాన్ని అందుకోవటం కాకికి సాధ్యం కాలేదు. చాలా దూరం వెళ్ళాక దానికి రెక్కలాడించడమే కష్టమైపోయింది. గుండె పగిలిపోయేలా రుప్పుతూ కింద ప్రవహిస్తున్న ఓ నదిలో దబుకున పడిపోయింది. హంసరాజా, నన్ను కాపాడు, నేను ఓడిపోయాను, నా ధిక్కారాన్ని మన్నించు అని వేడుకుంది కాకి. హంస కిందికి వచ్చి మునిగిపోతున్న కాకిని పైకి లాగి వీపున వేసుకుని దాని గూటికి చేర్చింది. అధికులతో పోటీకి దిగటం అనర్థమని తెలిసొచ్చింది అంటూ లెంపలు వేసుకుంది కాకి.